สวัสดีจ้าพี่น้อง มื้อนี้นะจ้า เฮามาต่อ EP 2 เนาะจ้าเนาะ มื้อนี้ หลังจากที่คุยกันเรื่องผู้ชายตุรกี มีคนถามเข้ามาหลายนะจ้าว่า ผู้ชายตุรกีนิสัยเป็นจั่งใดนะจ้าเนาะ ก็สิมาเว้าสู่ฟังเนาะจ้านะ ผู้ชายเนาะจ้า ทุกประเทศ น้องๆ เพิ่นก็มีเข้ามาคอมเมนต์หลายคนเนาะจ้า สะใภ้ตุรกี มีทุกประเทศเนาะจ้าเนาะ มีดีมีเลว แต่ว่าเฮามาอยู่ตุรกี เพื่อนๆ ถามมา ก็ว่าอยากทราบนิสัยผู้ชายตุรกีที่เขาจริงจัง มันเป็นจั่งใดเนาะจ้าเนาะ ก็สิมาเว้าให้ฟังเนาะจ้า จากประสบการณ์เนาะจ้าเนาะ มีพี่ๆ หลายคนเนาะจ้า น้องๆ หลายคนเพิ่นกำลังคุยกับผู้บ่าวตุรกีอยู่เนาะจ้า ผู้บ่าวตุรกีนี่เด้อจ้า สิมาขอบอก ผู้บ่าวตุรกีคุยบ่โดนเด้อจ้า แต่ว่าเฮาก็ต้องศึกษา คุย ถ้าเกิดว่าเฮาอายุ 45 บวกเนาะ ผู้หญิงเนาะ ผู้ชายก็ 45 บวกจั่งซี้ ก็สิประมาณว่าบ่คุยโดนเด้จ้า คุยก็สิอย่างโดน เอา 5-6 เดือนก็สิพอรู้ใจกันแล้วเนาะ ว่าเป็นจั่งใดมาจั่งใด เฮาก็ต้องใช้วิจารณญาณเอา สมมุติว่าผู้ชายอยากให้เฮามาหาอยู่ตุรกีนะจ้าเนาะ เฮาต้องเตรียมพร้อมนะจ้าเนาะ เตรียมพร้อม หนึ่ง ตั๋วเครื่องบินไปกลับ สอง เงินในกระเป๋าต้องมีอย่างขี้ละลายก็ต้อง 4-5 หมื่นนะจ้าเนาะ เตรียมไว้ หรือว่า 30,000 ขั้นต่ำนะจ้าเนาะ คือเตรียมไว้ เทื่อกรณีฉุกเฉินเฮามาแล้ว ผู้ชายเทเฮา เฮาก็สามารถกลับประเทศไทยเฮา ตั๋วเครื่องบินเฮาก็มี ตั๋วเครื่องบินเฮาก็มี เงินเฮาสิเช่าโรงแรมอยู่มื้อสองมื้อ สี่มื้อห้ามื้อก็ว่าไป ใกล้ๆ สนามบินอิสตันบูลเนาะจ้าเนาะ คือสอง บ้านเลขที่ผู้ชาย ที่อยู่ผู้ชาย เฮาต้องเตรียมให้พร้อม เพราะว่าถ้าเกิดอิหยังนี่ เวลาเกิดเรื่องหยังขึ้น เบิ่งโทรทัศน์ไปนำพู้น สัตว์โลกผู้น่ารัก เตรียมพร้อมเนาะจ้าเนาะ เตรียมพร้อมทุกสิ่งทุกอย่าง เบอร์โทรเขา ที่อยู่เขา ถ้าเกิดว่าเฮาซื้อตั๋วไปกลับแล้ว ถ้าเกิดเฮามาจั่งซี้ เขาบ่มารับเฮาอยู่สนามบิน เฮาก็กลับเลยเนาะจ้าเนาะ ความโชคดีมันก็มี ความโชคร้ายมันก็มี มันบ่แน่นอน หลายคนเด้จ้าที่ถูกเทอยู่สนามบินเนาะ ข้อที่สาม ถ้าจะให้ดี ให้ผู้ชายไปหาอยู่ประเทศไทยก่อนเด้อจ้า ก็สิได้ศึกษาใจคอกัน ถ้าสมมุติว่าผู้ชายบอกว่า โอ้ย ข้อยไปบ่ได้ดอก ข้อยยากงานคัก เจ้ามาได้บ่ ข้อยสิจ่ายค่าเครื่องบินให้ ก็ต้องใช้วิจารณญาณเอา แต่ว่าพาสปอร์ต เน็ตในโทรศัพท์ เตรียมพร้อม ตั๋วไปกลับเนาะจ้าเนาะ ทุกสิ่งทุกอย่าง มันมีความโชคดี มีลางคนบินมาก็พ้อผู้ชายที่ดี เทคแคร์ ดูแล มาอยู่กันเดือนหนึ่งจั่งซี้ มาเบิ่งใจกันอยู่ตุรกี ผู้ชายก็พาเที่ยวโน่นนั่นนี่ ซื้อของให้ ให้เงินไปส่งกลับประเทศไทย หลังจากนั้นก็คือโอเค ฮัลโหล โทรมา เตรียมเฮ็ดเอกสารมาแต่งงาน เพิ่นก็สิบอกผู้หญิงจั่งซี้นะจ๊ะ ความโชคร้ายหยังติบาดนี้ ถ้าเกิดมาผู้หญิงบางคนไปอยู่นำผู้ชาย ผู้ชายเขาก็สิบ่โอเคเด้ เขาก็สิเบิ่งเนาะ ผู้ชายตุรกีฉลาดเด้จ้ะ เขาสิฉลาดเบิ่ง เขาสิแบบชำเลืองเบิ่ง แบบเบิ่งว่าผู้หญิงคนนี้สิเป็นนิสัยจั่งใด มันมีเคสคนไทยมาอยู่ตุรกีแล้วนะจ๊ะเนาะ คนไทยมาอยู่ตุรกีแล้ว มาก็มานั่งเล่นโทรศัพท์ นั่งกดโทรศัพท์นะจ๊ะเนาะ ผู้ชายก็ไปเฮ็ดงานจั่งซี้เนาะ กลับมา กินแล้วก็บ่ล้างถ้วยก็แช่ไว้ กินแล้วก็บ่ล้าง เล่นแต่โทรศัพท์ เขาก็เลยถามว่า ทำไมคุณไม่ทำอะไรไว้กินบ้าง หรือมีอะไรบ้างในตู้เย็น ผมหิว จั่งซี้ ผู้หญิงก็บ่สามารถที่สิเฮ็ดได้ คือหยังติ เพราะว่ามาอยู่ตุรกีบ่ศึกษาเด้จ้ะ ว่าผู้ชายตุรกีเขากินหยังแม่นบ่จ้ะ ผู้ชายตุรกีเขากินอิหยัง ผู้ชายตุรกีเขากินอาหารตุรกีมีหยัง บ่ศึกษา มาก็เฮ็ดบ่เป็น เฮ็ดอาหารบ่เป็น งานบ้านก็บ่รู้ว่าสิเฮ็ดจั่งใด ก็เข้าใจอยู่จ้ะ ลางคนก็นั่งอยู่ซื่อ มันบ่ง่ายเด้จ้ะ มีผัวต่างชาติ เฮาต้องศึกษา เฮามีผัวตุรกี เฮาต้องศึกษาซุมื้อ มันมีในยูทูบ ในติ๊กต็อก ศึกษาเบิ่งว่าอาหารตุรกีมีหยัง งานบ้านเขาเฮ็ดแบบใด จั่งใด มาจั่งใด งานบ้านนี่บ่ต้องให้บอกดอกจ้ะ คือผู้หญิงทุกคนต้องเฮ็ดเป็นอยู่แล้วเนาะ อาหารตุรกีมีหยัง ถ้ามีผัวฝรั่งเศส เฮาก็ต้องเบิ่งว่าผัวฝรั่งเศสมีหยัง ผัวเยอรมันอาหารแบบใด เว้าเยอรมันสวัสดีแบบ มันต้องศึกษาเด้จ้ะ มันบ่แม่นง่ายๆเนาะจ้ะ บางคนคิดว่า เอ้ย เห็นหมู่ได้ข้อยก็อยากได้ เห็นหมู่ได้ข้อยก็อยากได้คือกัน เห็นหมู่ได้ผัวต่างชาติข้อยก็ได้คือกัน มันบ่ได้ง่ายเด้จ้ะ ผัวต่างชาติมันบ่ได้สิสบายทุกคนเด้จ้ะ มันต้องรู้จักเฮ็ด ถ้าเกิดว่าคนต่างชาติเขาบ่ได้คือผู้ชายไทยเด้จ้ะ ยกตัวอย่างเด้อ คนต่างชาติเขาใช้เวลาเบิ่งผู้หญิงโดนเด้ เป็นปี 2 ปีพู้นเด้ เขาเบิ่ง แม้ว่าสิเป็นเมียกันคือกัน ถ้าเมียบ่โอเคเป็นปี 2 ปี เขาก็ เฮาเลิกกันเนาะ มีหลายเคสจ้ะ เฮาเลิกกันซะ เจ้ากลับซะ ผู้หญิงไทยนี่บ่รู้เรื่องหยังเลย เจ้าเป็นหยังคือเลิกกับข้อย ข้อยบ่ดีหม่องใด โน่นนั่นนี่ ต้องเบิ่งเจ้าของเด้อจ้ะ เจ้าของนี่เฮ็ดหน้าที่ดีไป ถ้าคือดีแล้วก็คือแสดงว่าผู้ชายนั่นบ่โอเคกับเฮาเนาะ เฮาเฮ็ดดีแล้ว ข้อยว่าข้อยเฮ็ดดีแล้ว งานบ้านบ่ให้ขาด งานนอกงานใน งานทุกสิ่งทุกอย่าง ข้อยบ่ขาดจักสิ่งจักอย่าง อาหารการกินนะจ๊ะ ยกตัวอย่างพี่ๆ สะใภ้ตุรกีหลายคนเห็นบ่จ๊ะ เพิ่นที่เข้ามาเล่นเรียวเนาะ เพิ่นก็สิเฮ็ดอาหารตุรกีเป็น ต้มชาเป็น รู้จักว่าผัวมักอิหยัง เอาใจใส่ผัวเป็น ทุกสิ่งทุกอย่างนะจ๊ะ เฮาก็สิตามมา เงินก็สิตามมา ถ้าอยู่ๆ บ่เฮ็ดหยัง เออ เจ้าต้องให้เงินเดือนข้อย 40,000 50,000 ทั้งๆ ที่บ่ทันซ่อยเหลืออิหยังเขาจักอย่าง แม้แต่ซักเสื้อผ้าจั่งซี้นะจ๊ะเนาะ ซักเสื้อผ้าก็บ่ทันซักให้สามีเป็น ซักกางเกงใน ซักถุงเท้าจั่งซี้ก็ขี้เดียด ผู้หญิงบางคน โอ้ย อยู่ประเทศไทยก็บ่ได้เคยเฮ็ดให้ผู้ชายคนใด จั่งซี้ก็มี นั่นล่ะจ้ะ คือจุดจบ ถ้าคิดแบบนั้นบ่ต้องมาเดินสายฝอเด้อจ้ะ สายฝอนี่ต้องเป็นผู้หญิงฉลาด ต้องเป็นผู้หญิงสะอาดเรียบร้อย ตรงต่อเวลา มีความซื่อสัตย์ รู้ว่าสามีสิเฮ็ดหยังกินหยัง ถ้าเฮาเฮ็ดได้แล้วเนาะจ้ะ สามีก็สิฮักเฮา เงินทองก็สิตามมา เจ้าอยากได้หยัง อยากได้เสื้อผ้าแพงๆ อยากได้เงิน จักหยัง เจ้าเดือดร้อนหยัง ผัวเฮาก็สิให้ นั่นล่ะจ้ะ คือการเดินสายฝอ ลางคนนี่ยอมรับบ่ได้ ข้อยอยู่ประเทศไทย ข้อยเฮ็ดงานได้เงินเดือน ข้อยเฮ็ดงานได้เงินเดือนเดือนละ 20,000 30,000 เจ้าต้องให้ข้อยเดือนละ 20,000 30,000 บางคนคิดจั่งซี้ อันนั้นคือความคิดที่ว่าเฮาบ่ได้อยู่นำสามี ถ้าอยู่นำสามีเฮาก็ต้องคิดอีกอย่างหนึ่ง เฮาต้องคิดว่าสามีเฮานั่นมีรายได้เท่าใดนะจ๊ะเนาะ มีค่าใช้จ่ายเท่าใด เจ้ากินจักบาท เจ้ากินเดือนละ 6,000 ก็แม่นเขาจ่ายให้ ค่าน้ำค่าไฟก็เขาจ่ายให้ เจ้าก็ต้องตกลงกันเอาว่า ผัวเจ้าสิให้เงินเดือนเจ้าเท่าใดนะจ๊ะเนาะ ต้องศึกษาเด้อจ้ะ ผู้ชายตุรกีนะจ๊ะ นิสัยคือว่า มักผู้หญิงซื่อสัตย์ มักผู้หญิงเอาใจ เอาใจ บ่ได้หมายความว่าเอาใจ เฮาสิต้องเอาใจ หมายความว่าดูแลเรื่องการกินอาหาร การกิน เป็นแม่บ้านแม่เรือนจ้ะ นั่นล่ะ ถ้าเฮ็ดได้ก็คือโอเคนะจ๊ะเนาะ โอเคนะจ๊ะ มันก็สิยาวโพด เดี๋ยวจั่งมาต่อ EP ต่อไปเนาะจ๊ะเนาะ โอเคจ้า